สวัสดีนะคะ ยูทูบนะคะ พรนิสาแฟมิลี่รายงานตัวนะคะ กินกาแฟ กินกาแฟ ยังไม่ได้กินข้าวเลย กินกาแฟก่อน กินกาแฟแล้วเดี๋ยวกินข้าวด้วย สวัสดีเพื่อนๆ นะคะ สวัสดีเอฟซีน้องหล้าทั่วโลกทั่วประเทศนำนะคะ สวัสดีเอฟซีพี่พลอยนำเด้อนะคะ จั่งใดก็เบิ่งคลิปให้แด่เด้อค่ะเอฟซีนะคะ นั่งเว้าอยู่แบบนี้นะคะ นั่งเว้ามาแบบนี้ทุกมื้อทุกมื้อนะคะ เบิ่งคลิปให้นำเด้อนะคะ ยอดวิวยิ่งน้อยอยู่ เบิ่งคลิปให้แด่นะคะ โดยที่ว่าไม่ข้ามโฆษณานะคะ สิ่งดีๆ จะตามมานะคะ เอฟซีน้องหล้าทั่วโลกทั่วประเทศนะคะ สิ่งดีๆ นะคะ ของน้องหล้าก็กำลังติดตามมาอยู่เรื่อยๆ เด้อนะคะ สัญญาณนะคะ สัญญาณดีๆ นะคะ ของน้องหล้าพี่พลอยเนาะนะคะ เอฟซีก็เบิ่งกันออกเนาะ บ่ต้องให้เว้าให้ฟัง บ่ต้องอีหยังเนาะนะคะ เดี๋ยวพวกเขาจะเอาไปเปลี่ยนเรื่องกันนะคะ เดี๋ยวเขาจะแบบว่าโตมีสัญญาณที่ดีๆ แล้วหยังแล้วนะคะ เดี๋ยวมันก็เอาไปเปลี่ยนเรื่องค่ะนะคะ มันก็ไปเปลี่ยนแบบว่ากลับกันนะคะ แต่ว่าคนที่เปลี่ยนมันมีบ่กี่คนน่ะ มีแค่คนสองคนนะคะ ที่ว่าแบบนิสัยเขาน่ะนะคะ อ่ะนะคะ ยูทูบเขาก็เบิ่งอยู่เด้อนะคะ ผู้ใดเว้าจั่งใดจั่งใดนะคะ เขาก็เบิ่งอยู่ เขาก็พิจารณาอยู่เนาะนะคะ นะคะ เพิ่นว่าใครเว้าบ่ดีมา เพิ่นก็เบิ่งอยู่เนาะนะคะ เอฟซีนะคะ สัญญาณดีๆ น้องหล้าจะเข้ามาอยู่เรื่อยๆ เนาะนะคะ ฤดูกาลนี้แหละนะคะ ฤดูกาลหน้านี่แหละนะคะ ฤดูกาลหน้านี่แหละ สัญญาณดีๆ ของน้องหล้าก็กำลังสิมานะคะ น้องหล้ามาเมืองไทยแน่นอนค่ะนะคะ เอฟซีนะคะ น้องหล้ามารับเชิญเมืองไทยแน่นอนนะคะ ว่าสิเป็นจั่งใดส่ำนั้นนะคะ วงไหนนะคะ ก็ค่อยเบิ่งกันเลยนะคะ ข้างหน้านะคะ ถึงบ่มาก็บ่เป็นหยัง แต่ว่าน้องหล้ามาแน่นอนนะคะ สัญญาณดีๆ กำลังบอกอยู่นะคะ เอฟซีนะคะ โตบ่ต้องไปเป่าประกาศ บ่ต้องไปโฆษณาดอกนะคะ พวกเขาเงียบๆ กันไว้ พวกเขาฮู้กันมา ฮู้กันดีนะคะ แต่ว่าบ่อยากเว้านะคะ ถ้าเว้าอีหยังเดี๋ยวมันก็เอาไปเปลี่ยนเรื่องกันนะคะ เพราะว่าพวกมันนะคะ มันจ้องอยู่แล้วนะคะ เนาะนะคะ เพราะฉะนั้นแล้วเนาะนะคะ เอฟซีน้องหล้าทำใจเย็นๆ เด้อนะคะ น้องหล้ามาเมืองไทยแน่นอนค่ะนะคะ น้องหล้ามาเมืองไทยแน่นอนนะคะ เมื่อวานนี้ก็มีสัญญาณดีๆ แล้วแม่นบ่นะคะ น้องไปไสมานะคะ น้องไปอยู่ไส น้องไปเฮ็ดอีหยังนะคะ สัญญาณดีๆ ก็มีบอกให้แล้วเด้อนะคะ จับให้กระเดียดนะคะ อีหยังจั่งประมาณนี้นะคะ ฟังให้ชัดให้เจนนะคะ ก่อนที่เอาไปเว้านะคะ บ่สมควรที่เขาจะว่าเอาน้องหล้าไปเว้าต่ำนะคะ เพราะว่ามันบ่แม่นเรื่องของพวกคุณนะคะ คุณบ่สมควรที่จะเอาน้องหล้าไปเว้าเลย ในเมื่อพวกคุณบ่มักเขา คุณซังเขา คุณเกลียดเขา ก็บ่สมควรที่จะเอาน้องหล้าไปเว้านะคะ คุณฮักใคร คุณเอาของพวกคุณนั่นมาเว้านะคะ อย่าเอาน้องหล้าไปเว้านะคะ อย่าเอาน้องหล้าไปเว้าในทางที่เสียหายนะคะ เบิ่งเอาเด้อค่ะนะคะ พวกเขาบ่ปากนะคะ พวกเขาเงียบกันนะคะ ก็เบิ่งเอากันแล้วกันนะคะ น้องหล้าบอกแล้วนะคะ น้องหล้าเพิ่นก็เคยเว้าแล้วนะคะ เพิ่นก็บ่เคยปล่อยนะคะ แต่เขาก็เบิ่งอยู่ ผู้หลักผู้ใหญ่เขาก็เบิ่งอยู่นะคะ ไอ้คนที่ว่าน้องหล้านะคะ เสียดสี บ่ได้เอ่ยชื่อ บ่ได้เอ่ยชื่อ แต่ว่าเว้ามาตรงๆ เลยนะคะ คำว่าบ่เคยได้เอ่ยชื่อเขา แต่ว่าว่าเขาตรงๆ เลยนะคะ จำไว้เลยนะคะ นะคะ จำไว้เลยนะคะ หาว่าน้องหล้าปากกว้างแด่ บ่กว้างแด่ โตเองน่ะกว้างยิ่งกว่าเขาอีกนะคะ บอกแค่นี้แหละนะคะ นะคะ เอ้ย มันหาทางที่ว่าเปรียบเทียบบ่ได้เลยนะคะ นะคะ จักสิเว้าจั่งใดนะคะ เอาเบิ่งเอาเด้อค่ะนะคะ เบิ่งเอานะคะ มีหูมีตาก็เบิ่งเอานะคะ แล้วพวกคุณก็พยายามเบิ่งนำนะคะ ว่าพวกเขามีสัญญาณอีหยังกันแด่นะคะ บอกแล้วนะคะ ว่าบ่เว้านะคะ บ่เว้า บ่ปาก ฟังเอา แล้วก็เตรียมแคปกันเอานะคะ เอาเว้าแค่นี้แหละนะคะ เบิ่งกันเอานะคะ เขาบอกแล้วว่าผู้หลักผู้ใหญ่ก็เบิ่งอยู่ บ่ใช่ว่าบ่เบิ่งนะคะ พวกคุณนึกจะเว้าอีหยังก็เว้า เว้ามาโลดค่ะ เว้ามาหลายๆ ค่ะนะคะ เว้ามาหลายๆ เขาก็เก็บหลักฐานกันไว้หมดนะคะ นะคะ บอกให้ฟังแค่นี้แหละนะคะ แล้วพวกเขาบ่เคยเว้าอีหยังค่ะนะคะ ถึงจะมีข่าวดีหรือบ่ข่าวดีอีหยังก็ตามแต่ ว่าทั้งๆ ที่พวกเขาฮู้ดีนะคะ ว่าสัญญาณดีๆ กำลังสิมา แต่ว่าพวกเขาก็บ่เว้า บ่อยากเว้านะคะ ก็ให้เบิ่งกันเอาเองนะคะ หูน่ะมีบ่ ตาน่ะมีบ่ พยายามสังเกตเด้อ ตาก็มีนะคะ ตานะคะ มีตาหามีแววไม่นะคะ หูคือกันนะคะ ฟังให้ดีๆ แล้วค่อยเอามาเว้านะคะ ตาน่ะหามีแววไม่นะคะ นะคะ ไปเบิ่งอีหยังน่ะนะคะ เบิ่งให้มันดีๆ แด่นะคะ หรือว่าเบิ่งแล้วนะคะ กูก็สิบ่เบิ่ง กูจะแกล้งบ่เห็นอีหยังประมาณนี้นะคะ อย่ามาเอาน้องหล้าไปเว้าจะดีกว่านะคะ บ่ต้องมาหาดอกแสงกับน้องหล้านะคะ บ่มีไผเขาให้แสงหรอกนะคะ มีแต่จะฆ่าตัวเอง ถ้ามาเว้าเรื่องน้องหล้าจังซั่นจังซี้นะ ซังเขาก็อย่าเอาเขาไปเว้านะคะ แล้วก็บ่ต้องมาหาแสงกับเขานะคะ แสงน้องหล้าบ่มีให้ดอกนะคะ มีแต่ว่าแบบว่า ถึงมาหาแสงนะคะ เราแล่นกลับไปก็แสงก็บ่มีเข้าโตค่ะนะคะ แสงมีแต่จะดับนะคะ ว่าน้องหล้าแล้วนะคะ แล้วก็ว่าแล้วก็ออกไป แสงยิ่งจะเข้าไปเข้าตัวเองนะคะ แสงบ่แม่นแสงสว่างเด้อค่ะนะคะ แสงมีแต่แสงดับนะคะ บอกแค่นี้แหละนะคะ คนที่ว่าน้องหล้าเท่านั้นนะคะ คนที่บ่ว่าแล้วก็แล้วไปนะคะ คนที่ว่าน้องหล้านะคะ ว่าจังใดเนี่ยนะคะ แสงมันก็บ่มีค่ะนะคะ ดับอย่างเดียวนะคะ มิดจีรี มิดจีรี แล้วก็ลงของ บอกให้แค่นี้เด้อนะคะ มิดจีรี แล้วก็ลงของ คำว่าแสงน่ะนะคะ แสงนี่ก็จะไปให้คนที่ว่ามีที่แสงสว่างเท่านั้นนะคะ แสงที่ว่ามาหาแสงน่ะมันบ่มีนะคะ มีแต่ดับนะคะ เว้าแค่นี้เนาะ เรื่องของตัวเองยังบ่มีจะเอาไปเว้า เว้าแต่เรื่องคนอื่น เรื่องตัวเองนี่มันบ่ดียังไง คือบ่เอาออกมาเว้าเรื่องของตัวเอง เว้าแต่เรื่องคนอื่น หรือว่าตัวเองนี่แสงมันบ่มีหยัง มันมีแต่เนาๆ แม่นบ่ค่ะนะคะ ในโตแม่นบ่ ถึงจะมาเอาน้องหล้าไปเว้าอยู่นั่นแหละนะคะ นะคะ แปลกมาก ได้งึดหลายๆ นะว่า เขาก็บอกว่า เขามาหาแสงกับน้องหล้า ว่ามันมีแสงก็มาหาแสงน่ะตัว ว่าซั่นเด้นะคะ พอจักหน่อยนี่ก็ว่าแสงมีหลายนักบ่นะคะ ว่าแสงมีหลายอยู่ติ ว่าซั่นเด้นะคะ ทั้งที่แล่นมาหาแสงกับเขานะคะ โอ้ยนะคะ น้องหล้าก็บ่ได้มีแสงอีหยังดอกนะคะ ก็เป็นผู้หญิงธรรมดานี่แหละนะคะ พวกคุณบ่ต้องเข้ามาดอก นู่น เยอะแยะไป อยากไปว่า อยากว่า อยากด่า แม่นบ่ ไปด่าพวกเขาพู้นไป เขาจะได้ฟ้องเอานะคะ ไปด่าพวกศิลปิน ด่าศิลปินที่ว่าคุณว่าอีหยังนะ ว่าโลด ไปว่าโลด คือบ่กล้า หึ คือบ่กล้าไปว่าเขา ถ้าลองไปว่าเขาดิ เขาฟ้องเอาเลยล่ะนะคะ นี่มาว่าแต่น้องหล้า คุณคิดว่าน้องหล้าบ่กล้านะคะ น้องหล้าก็เฮ็ดงานอยู่ค่ะ ทุกมื้อนี้นะคะ คอยฟังเอาก็แล้วกันนะคะ อย่าคิดว่าบ่กล้าค่ะนะคะ นะคะ นะคะ เดี๋ยวจะมีตัวอย่างนะคะ จะมีตัวอย่างขึ้นสงขึ้นศาลกันนะคะ จะบอกให้แค่นี้นะคะ ถ้าปากยังเหม็นๆ อยู่อะนะคะ ถ้าปากยังเหม็นอยู่นะคะ แต่ว่าถ้าอยากสิเหม็นต่อไปก็เหม็นไปนะคะ เว้าไปหลายๆ นะคะ ยังมีข้อมูลหลายๆ นะคะ นะคะ แปลกนะคะ เว้านิดเว้าหน่อยนะคะ เห็นบ่นะคะ มิดจีรีอยู่ เขาบ่เอาแล้วนะคะ มิดจีรีอยู่ เขาบ่ปาก ก็เลยบ่กล้าปากนะคะ เขาบ่เอาแล้วนะคะ ถ้าไปเฮ็ดให้เขาเสียหาย เขาก็บ่เอาแล้ว ก็เลยมิดจีรีอยู่กระทั่งตอนนี้ บอกให้ซะก่อน